소곤소곤 숲의 하얀 보름달. 아빠가 잘 그렸다. 똑같네. 소곤소곤 숲의 하얀 보름달. 오늘은 보름달이 뜨는 날. 숲속 친구들이 보름달 잔치를 하기로 했어요. 곰, 가지, 두더지, 오리, 토끼, 생쥐? 토끼가 좀 웃기게 생겼네. 이렇게. 보름달 잔치를 우리 집에서 하는 거 어때? 두더지가 물어봤어요. 그러자 신이 난 곰이 소리쳤어요. 좋아, 맛있는 요리도 잔뜩 하자. 다른 친구들도 모두 좋다고 했어요. 오리와 개가 잔치 요리를 만들기로 했어요. 그때 생쥐가 걱정스러운 목소리로 물었어요. 그런데 두더지야, 집에 요리 재료는 다 있어? 두더지가 곰곰 생각하더니 말했어요. 몇 가지는 없는 소곤소곤 숲에서 가져와야 해. 그래, 그럼 우리가 가서 가져올게. 곰과 토끼와 생쥐가 요리 재료를 구해오기로 했어요. 곰과 토끼 그리고 생쥐는 커다란 자루와 바구니를 들고 길을 떠났어요. 두더지는 친구들이 그렇게 손을 들며 외쳤어요. 두어지기 전에 돌아와야 해. 라도 밤이 되면 보름달이 보여 곤장 걸어 오면 돼. 와, 여기 맛있는 버섯이 정말 많다. 소곤소곤 숲에 도착한 곰이 신나서 말했어요. 그러자 토끼가 말했어요. 어서 서둘러야 해. 밤이 되면 못된 족제비들이 나타날 테. 꽈당. 족제비 놀란 생쥐가 눈알을 뒹구면 손속을 뒤리번투거렸어요. 얼른 버섯을 담자. 곧 어두워질 거야. 그때 나무 뿌리에 걸려 넘어진 바구니를 봤어요.
모습을 본 곰과 토끼가 한숨을 푹 내쉬었어요. 얘들아, 건네편 덤불에 딸기가 엄청 많아. 두 번을 살피는 갔던 곰이 그래서 토끼와 생쥐 곰이 찾았어요. 그 방에 뒤진 생쥐도를 진 하늘을 봤어요. 걱정 마, 어두워지면 보름달을 따라가면 돼. 토끼가 생쥐를 다복했어요. 곰과 토끼와 생쥐는 다른 재료를 찾아 생쥐는 작은 벌을 종종 서둘러 왔어요. 곧 사과나무가 많이 있었어요. 곰과 생쥐는 힘차게 높이 가져왔어요. 이제 서둘러야 해. 토끼가 말했어요. 시간이 얼마 안 남았어. 생쥐가 걱정스러운 목소리로 말했어요. 어두워지면 호박까지 못 가져오겠네. 호박은 가져올 수 있을 거야. 내가 제일 큰 호박으로 갖고 올게. 그런데 그때 우와! 생쥐가 무시무시한 그림자를 보았어요. 족제비다! 하지만 그 허수아비였어요. 토끼는 생쥐랑 같이 갔어요. 이제 뒤터지 집으로 가자. 곰이 커다란 자루를 들고 갔어요. 곰아, 빨리 서두르자. 토끼야, 혹시 내 뒤에 누구 있어? 곰이 따라오고 있어. 곰아, 혹시 너 뒤에 누구 있어? 그림자가 따라오고 있어. 족제비야! 생쥐가 소리쳤어요. 그림자가 족제비를 닮았어요. 족제비는 걸어가다가 족제비들을 곰과 토끼를 찾고 시작했어요. 하지만 곰과 토끼와 생쥐가 꼭꼭 숨었어요. 찾을 수 없었어요. 그때 보름달이 크게 떴어요. 뭐 나온다. 그런데 엄청 크고 달깍 소리를 내는 무시무시한 호박 괴물이 나타났어요. 우와! 족제비 사이야! 소리치면서 도망쳤어요. 저 토끼랑 곰이랑 생쥐다. 하하, 족제비들은 무서워가지고 도망갔겠지? 곰과 토끼는 이제 두더지 집으로 다시 갔어요. 들어와, 얘들아. 근데 손님이 왔어. 호박 괴물을 봤다고 말했어. 뭐가 그렇게 재미있었어? 곰이 괴물었어요. 어서 집으로 들어와.
집에는 곰이랑 토끼랑 순지랑 두더지랑 족제비 삼형제가 있었어요. 아까 그 족제비잖아. 참, 두더지가 말했어요. 우리 집에서 오늘 영화 볼까?